안녕하시오. 오늘은 오리탕을 한번 해 먹어볼랍니다. 오리탕을 한번 해서 미나리하고 토란대 그놈하고 이어갖고 푹 끓여갖고 우리 먹어볼랍니다. 오늘 여기 있단 데지? 오늘은 밖에서 장작불 떼갖고 오리를 구워갖고 한번 해 먹어볼랍니다. 알았지요? 알겠습니다. 오리 한번 삶아야 된다고? 한번 삶아 내버려야 돼. 한번 삶아 내버리고 이제 같이 해야지. 자, 그만하고 이렇게 솔솔 갖고 와갖고 오리를 살짝 데쳐. 뜨거운 물에다가 이게 푹푹 삶아보면 맛있는 물이 빠져도 뜨거운 물에다가 한번 불러갖고 얼마나 데쳐야 될까? 아니 금방 빼네. 금방 빼네. 이거 조금 닫아놓고 자 요거 받쳐버려야 돼. 뜨거워. 그래갖고 끼려야지. 된장 뭐뭐 들어갔어? 생강하고 된장 생강된장. 이거 이렇게 해서 우선 풀어. 이렇게 해서 고춧가루. 같이 갈아서 그거 넣으면 된대. 가루를 이거 넣고 뭐야? 여기서 토란대 토란대. 토란대가 많이 들어가요. 토란대가 맛있어요. 토란대 많이 들어가야 돼. 오리탕 토란대 그만해야지. 벌써부터 맛있는 냄새가 올라온디? 조금 끓여 팍팍 끓여. 아따 김이 모락모락 난다. 어디 잘 됐는가 뚜껑 한번 열어볼까? 어휴 팔팔 끓어. 뭐 넣었어? 들깨가리 들깨가루 넣고 말도 안 하고 쓱 넣어보구만. 여기는 후춧가리 후춧가리 넣고 여기 마늘 넣고 양파 고춧가루 좀 더 넣자. 왜 빛깔이 안 나? 고춧가루 저는 그래갖고 불로 땡게 또 싱거운 장을 잔뜩 없어야 되고. 아이고 맛이 있어? 아이고 간이 안 맞아. 간이 안 맞아? 자 뭐야? 국간장? 국간장
간이 맞아 이제? 그래도 싱거운데 조금 이제 싱거워? 떼어갖고 이제 좀 덜어야지. 땡게 조금 땡게 이제 더 간간해져. 싱겁게. 다 익은다. 맥주 좀 빠져. 미나는 한 포로 이어서 먹으면 안 되고. 묵음식 먹는 묵음서 묵음서 넣어놓고 먹고 또 먹고. 이렇게 해서. 냄새 맛있네. 냄새 맛있어. 여기서 늘 떠서 먹으면 돼. 네. 또 조금씩 엄마도 드시고. 조금씩 뜨고. 자, 설명 좀 해주고. 오늘은 오리탕 뭐란때야 미나리 오리탕 오리탕에서 오리를 또 초창에서 또 찍어 먹는다고요. 그래서 건져서 또 찍어 먹으라 그러고 이 깍두기에다가 여기서 먹으면 깍두기, 김치. 파김치, 갓김치. 안녕하세요. 안녕하세요. 우리 막내가 오리를 사갖고 왔단 말이에요. 그래서 오리. 오리를 오리탕을 좀 끓여봤습니다. 맛있을란가 없을란가 모르겠지만은 먹어볼랍니다. 자, 구독은 저에게 큰 힘이 됩니다. 큰 힘이 됩니다. 네, 시청해 주셔서 감사합니다. 맛있게 잘 먹겠습니다. 네. 해서 어디 잡숴봐. 먹어봅시다. 어디 먹어봐. 어디. 짱이네. 짱. 짱이에요? 짱. 짱이에요? 내가 끓여서 그런가는 모르겠는데 짱이야. 아이고, 이렇게 오리가요. 오리. 어디. 오리 맛있어. 오리 맛있어? 오리도 맛있어. 요새는 여러분 집에서 해 먹어야 돼. 사다가 꼭 오리탕. 구독 여러분 사다가 집에서 해 잡수세요. 구독자 여러분. 구독자 여러분. 구독 여러분. 잘 먹겠습니다. 아따. 양념이. 아따. 좀 싱겁다냐? 안 싱거. 이게 토란대지? 짜져버려. 요즘에는 식당에 가면 안 되고 집에서 사다가 여러 끓여 먹게 야외에 오는 많아요. 오늘 야외에서 먹게 소풍 나왔지? 요거 초장에다 찍어갖고 잡사봐. 여기 야, 있어. 있어. 여기 있어? 잡사봐. 있어. 이거 뭐. 잡사. 여기가 나도 많이. 정말. 뭐 찍은 거 안 찍은 거 한대요? 응? 안 찍은 거 한대요? 미나리도 초장에 찍어 먹고 맛있어. 맛있네. 아따. 오리 얼마 만에 잡사본가? 몰라, 오리가 이제 요새 먹으면 맛있어. 미나리가 제철이 나와야. 이거는 내 것대로 해놔야 돼. 맛있게. 이거 따로 야었다. 뭘 따로 해? 초장을 엮어서.
와, 딱 깍두기가 맛있게 생겼네. 총각김치. 총각김치. 지대로 익었구만. 총각이. 여명을 주저 이거고요. 엄마 총각이 익으면은 뭔가? 총각이 익으면은 죽늙은이제? 총각 늙은이들 보자. 총각이. 역시 미나리는 초장에 찍어 먹어야 겁나 맛있구만. 밥은 뭐라 불라네. 벌써? 고기를 드시고 잡숴야 돼? 몰라. 그래서. 참 무슨 줄 알고. 얼굴이 뽀르신디. 오리탕 오늘 맛있게 잘 먹었습니다. 시청해 주셔서 감사합니다. 감사합니다.